เดี๋ยวสิสั่งมีดแล้วส่งไปให้นะครับ ว้าย ได้มีด อะไร ได้แล้วค่ะ อ้าว จะไม่ว่างอีกแล้วเหรอ จะไม่ว่างอีกแล้วค่ะ อ๋อ นึกว่าออเดอร์ ออเดอร์ ได้มีดสไลด์เลย เขาเลิกแล้วถนนน่ะ มีดยัง มีดอันนั้นกล้วยนะ เออ นี่ดิ นี่ดิ ธุรกิจรุ่งเรืองเฟื่องฟู สามใบมีดแล้วค่ะ พัดที่เทาสิบ่ได้เทื่อละห้าลูก ผมว่าใช้พร้อมกัน ได้มีดมาผัดบ่มีออเดอร์ เฮ็ดอะไรบาดนี้ สิมาสไลด์อิหยังเล่น ก็เรียกว่าดีใจได้ออเดอร์ เออ กินข้าวซะก่อนอีน้อย จักหน่อยออเดอร์กับข้าว แล้วไปคิดหยังหลายมากมายนะ บ่อยาก ชุมเจ้าอย่าถิ่ม บ่อยาก พอจะกินห้ามเด็กน้อยบ่สะ ฮะ ปะกอนแม่กินอยู่ ฮะ อย่า ชุมเจ้าอย่าถิ่ม ให้กี่ย่านนะ นางสิบ่มีเงินผูกแขนพี่อาย อย่าถิ่มนางเด้อชุมเจ้า กินข้าวกันอีน้อย กินข้าวซะก่อน จะดีอกดีใจจนกินข้าวบ่ลงพี่น้อง กินข้าวกับบักกะทินกับแจ่วบ่ เออ ใช่แนวกินนะคะ ส้มห่อหนึ่ง โซ่แน่ บักกะทิน โอ้ย กินข้าวกับบักกะทินแก่ โอ้ย ส้มกะฮอดซ้ำกำปั้นนี่ แจ่วปลาแดกบ่ ฮะ แจ่วปลาแดก เอากินจักหน่อย มีดสไลด์กะมา แล้วจักหน่อยกะออเดอร์กะเข้ามา เจ้าสิได้ใส่บิกินี่โดดน้ำ เตรียมชุดบิกินี่สวยๆ เลิศๆ โลด งมกุ้งงมซิวโลดในหนองนั่น อยากใส่ อยากใส่ไหน ปั๊บนะซาไปหาสอน จักสิมีผู้อยากเบิ่งหรือบ่ บอกพี่น้อง ไปหาสอน พี่น้องมีผู้อยากเบิ่งอยู่บ่ บ่อยากเบิ่งก็อย่า ขอแน่ ฉันได้ออเดอร์อัน 500 ก็ใส่บ่ 500 ก็ โอ้ย แบบ 500 ใส่ซื้อแล้วบ่ลงได้ เอ้า ใส่ย่างอ้อมน้องบ่ เออ คัน 1,000 ขึ้นไปแล้วโดดโลด โดดโลด จ้า บ่โดดกูสิยันลง เออ ได้ เตรียมโลดเอ้ยบ่ เตรียมกล้องตั้งไว้แบบคักๆ เข่งๆ โลด เออ สองขายัน บ่ได้ยากค่ะ ย่างลงเองเลยค่ะ ก็ลอยข้ามนั่นโลด 4 คูณ 100 ไปเลย ให้นางลอยข้ามหนองนะ พี่น้อง คันนางได้ออเดอร์เข้ามา 1,000 น่ะ นางสิใส่ชุดบิกินี่ลอยข้ามหนองนี่ล่ะ ในข้างเฮือนนี่แหละ หนองหลังบ้านนี่บ่ นางสิฮอดฝั่งบ่ นางสิลอยฮอดฝั่งบ่ หนาวๆ แนวนี้ นางก็สิโซ นางว่า โซหนาวค่ะ โซหนาวค่ะ สิดะก่อกองไฟไว้ข้างหนองไว้ให้นางจ้า หรือว่าสิเป็นอะไรสะบั้นข้างแข็งขึ้นมาก็ถิ่มใส่กองไฟเลยโลด เตรียมพร้อมแล้ว ได้ก็ค่ะ ได้ก็ค่ะ เอายันมึงสะบั้นเนาะ เฮ้ย ไม่ก็จะมีวิธีของ เห็นอะไร คันอยากเห็นนะ สั่งมาค่ะ 1,000 1,500 ว่าไง ว่าฉันสิเฮ็ดแนวใด ว่าเธอดัง ให้ไฟลุกน้ำลังส่วนๆ เลย เอาน้ำไฟ พอน้ำมันราดบ่ บ่ เอาเฮ็ดอะไร เฮ้ย สิไปจูดอยู่หนองพู้น เออ จูดในน้ำเลยค่ะ มีแต่น้ำมันเท่านั้นแหละ และลวดบ่โต มันบ่เอาน้ำมันอีก อะไรล่ะ เธอจะทำยังไง เธอจะทำยังไง ให้มันลุกวุ่นๆ ในโต๊ะโลด ลุกวุ่นๆ น้ำลังเลยค่ะ ก็พูดว่านมเจี๊ยบๆ เนาะ ข้างหนึ่งสีชมพู ข้างหนึ่งสีเขียว เมื่อวานนี่นมนะก็ได้ นมน่ะก็คนละสี มันจะกลายพันธุ์แล้วคน มันจะเอเลี่ยน บัดน่ะว่านางฟ้า มันบ่แม่นแล้ว มันเอเลี่ยนคักๆ นี่ ไปเฮ็ดนำกันหมอแบบว่า เงินมันบ่พอ เออ เข้าใจน่ะ เหลือข้างหนึ่งข้างหนึ่ง แล้วมาใส่กันคนละสี นมน่ะก็จะโกนอีกเด้อ เขาใส่ยัดซิลิโคนให้ใส่บ่เต็ม อันตัวมันแตกหั่นเด้ ของคำมันแตกเนาะ ข้างหนึ่ง ซิลิโคนน่ะก็บ่พอ บ่คือแนวใด เงินบ่พอ เออ ก็เลยว่าเอาตัวนี้ก็ได้หมอว่ะ จ้ะ ได้มีดสไลด์และส่งที่อยู่ให้หรือยัง ยัง เนี่ยมันเป็นโม่ สิอยู่อยู่ ถ้าสิอยู่อยู่ เบิ่งสิส่งให้สิอยู่นี่ สนับสนุนเต็มที่ FC ว่า เออ สามใบมีด โอ้ย ดีใจ คนน่ะ ฉันใฝ่ฝัน ฉันอยากได้แบบนี้ ใช้ ใช้ลองคิดภาพเบิ่งดู สมมุติได้มาสามอันแล้วหลับตาสไลด์เบิ่งดู ม่วนแล้วเนาะ สไลด์ลงหม้อกระทะโลด โอ้ย คันสมมุติบ่มีออเดอร์สิสไลด์หยัง สไลด์หื้อตัวเอง สไลด์ขายนี่แหละ สไลด์หื้อตัวเอง โอ้ย มีออเดอร์ เพราะว่าเดี๋ยวจะน้อยกล้วยเอ็นมันปลาบัวเป็นหัวกับ สาบ เป็นไปบ่ได้ว่า ปลาตองเจสีแก่ก็สิเอามาสาบ คนน่ะ เป็นไปว่าบ่ได้ เป็นไปบ่ได้ว่าสิบ่มีอันออเดอร์นะ มั่นใจ สาบฟักทอง จังว่าแล้วนี่น่ะ มันหักลงคลิปบ่ได้นี่น่ะ จังไรก็ เอฟซีก็บ่ถิ่ม เจ้าน่ะได้ เดี๋ยว เออ ป้าบัวไปตลาด พ่อถิ่มกับบ่ถิ่ม บ่ถิ่ม โอ้ มันรู้ตนกัน เนาะ เห็นอะไรซะ เอ้า คันจุมเจ้าถิ่มข่อย ข่อยก็เข้าถ้ำบ่ ตาย ข่อยก็ตาย ยอมรับ อย่าได้บอกพี่น้องเอ้ย อย่าฟ้าวเด้อ อย่าฟ้าว อย่าฟ้าว เออ นางไปแจกทำบุญเนาะ นางก็พอสิได้บุญแน่ ตายไปก็ได้ พอได้บุญนำเอฟซีนี่แหละเฮ้ย ได้แจกได้เจอ แม่น เนาะ พอได้แขนหางไปนำแน่ แม่นพี่น้อง แม่น พอได้กอดได้ต่อย พ่อบ่าวกับพ่อบ่าวพ่อบ้าน ผู้ก้มใช่ว่าจัน สวัสดีค่ะ อ้าว ก็มารยาทดีเนาะ เนาะ โอ้โห แล้วก็จนโกงออก แล้วก็ได้ แล้วก็จน พ่อบ้านก็ได้ กองตูดออกแล้วก็ได้ โพดโพ พ่อบ้าน พ่อบ้านหล่อเฮ้ยเนาะ หล่ออีหลีได้พ่อบ้านรุ่นนี้นะ พ่อบ้านบ้านเจซีหล่อหล่อพี่เนาะ แต่พ่อบ้านหนุ่ม ขึ้นไหม พ่อบ้านหนุ่มไฟแรง หนุ่ม เนาะ ไฟแรงค่ะ เข้ามาเป็นผู้ใหญ่บ้านปุ๊บ ถนนคอนกรีต ไฟโซลาร์เซลล์ มาเพียบ ทั่ว ยังต่อ เพิ่นยังถามว่า โอ้ย สิฮอดบ้านแล้วก็บ่ต่อบ่ โอ้ย เพิ่นถามเพื่อ พ่อบ้านถามเด้มื้อเช้านี่ว่า บ่ต่อ ขายกล้วยได้กล้วย เจ๊เจี๊ยบ เนาะ คันแม่นว่าอันนั้นเนาะ ชุดกึกฮอดเฮือน แม่น ชุด แหละ ก็เบิ่ง คัก แน่ ปานหยังแล้ว รอบที่สามเลยได้ฮอดถนนนี่พี่น้อง แต่ตื่นนอนมานี่นะ รอบที่สามแล้วจะสีดถนนน่ะ ห่วย เขาบ่สีดก็บ่ไหวอีหลีได้ ก็ขึ้นกับมาซอย อันนี้กินข้าวเช้าหรือข้าวเพลคะ รวม รวมเบิด ข้าวเช้ากับข้าวเพล ป๊าด จนบ่ได้ว่างเว้นอีหลีได้ ข้าวเช้ากับ อ้ายป่านอ้าย อ้ายบ่หัน ฮะ เฟอ เฮ็ดเฟอ เออ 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 ได้บ่ป่านั่น ปลาค่อหรือปลาหยัง มึงถามปลาค่อมันนั่นขนาดนั้นแหละ คันว่างก็บ่เป็นหยัง คันมันบ่ล้มนะ เฮาก็จั่งเข้าป่า ให้ไปหาไข่มดแดงมาขายอีก ก็จะได้ทำตัวให้มันว่างแล้วเฮ้ย มาเลยนี่นะ ว่า เราจะได้อยู่ เออ เบิ่งสิส่งให้ พี่คนไหนล่ะ ฮะ พี่อะไร พูด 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 แต่ละมื้อนี่จ้องแต่โทรศัพท์นะพี่น้องเอ้ย เออ ถ้าออเดอร์นะ มักบ่สีนี่ลายติด อุ้ย มักค่ะ มีสีอีก มีสีให้เลือกอีกเหรอ ค่ะ มักค่ะ มักค่ะ จะเป็นมักแฮง พี่น้อง มักลีลอ อุดหนุนนางเข้ามาแน่ ให้นางเฮ็ด ฮะ เอาเบิ่ง เอาเบิ่ง งามแท้ เออ มีลายนั่นอีก เออ มัก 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 เอาสองอันเด้อพี่ บัดนี้ เพื่อกันกระแทก กันมุน กันเพ มัก มักค่ะ กว้าง 5 เมตร สูง 2 เมตร เออ ดี ดีค่ะ พอดีนั่นเลย อีหยังอ่ะ คือสูงนั่นน่ะ ผ้าม่าน อ๋อ อีกแล้ว นึกว่าเครื่องสไลด์ ดีเลยค่ะ พอดีห้องเลย ได้ผ้าม่านใหม่อีกแล้ว ก็มัน สั่งให้สองอัน มันเป็นผ้า เป็นม่าน จะแม่นเฮง อุ๊ย เลิศ มันจะแม่นเฮง เลิศ เลิศ เฮงเฮง กินข้าวก็แซ่บแซ่บบ่ กินข้าวจ้ำปลาแดก กินข้าวกับอันบักกะทินแก่ก็แซ่บแซ่บพี่น้องเอ้ย โพดโพ หิวเว้ย เป็นตาใหญ่ไปหน้าอยู่ได้ขนาดนี้นะ ปกติน่ะบ่ได้เข้าคาเฟ่นะคะ จ้า ควรฮู้ อันนี้เราผู้ใช้ทักมากะบ่ได้ฮู้อีหยัง น่าจะพอปิดมิดอยู่จ้ะพี่ พอดีห่อเธอนะ คือแนวนี้บ่ ก็เดี๋ยวไว้ 2 เมตรเท่านั้นก็พอ คันว่าเขาพอดีห่อเธอโลดนะ โอ้ย ฉันน่ะเมตรกว่าๆ พอ สาดพื้นเดียวก็พอแล้ว โตบ่ได้แยกกันเลย สองพื้นปู อุกอ่าง เพื่อมึงนั้นให้ ว้า บ่ได้ กูยังบ่ทันได้อันนั้นอยู่ กูมีลูกมีผัวเฮ้ย กูบ่ทันไป มีห้า มึงอีสันดานหมา บอกอีนั่น เมื่อวานบ้านโพนนั่นไปบ่ทัน อันเจไว้กับเจสันดานหมา ขึ้นไปตีมวยกันนะ มวยน่ะมวยสากลหัก เจ้อันสันดานหมาเตะเจ้ไหวตับเลย อีห่ามึงว่า มันมวยสากล มันบ่แม่นมวยลาวมวยไทย เห็นปะ เตะดังปักโลดฮะ เอากันนักสันดานหมา อิหยังหั่นเด้ ที่อันเขาเอิ้นให้ฉายาเพิ่นอันเจ้อันสันดานหมา เจ้หัวใสนั่น มันเกิดเป็นตีนมวยบ่ เออ หัวจนอยากตาย มันมีเวทีมวยเขาก็ขึ้นไปเต้นอยู่เป็นคอนเทนต์ เข้าไปเบิ่งแป๊บหนึ่ง ยืนเบิ่งเลย เด็กน้อยเขาชกกันก็เป็นตาเบิ่งอยู่ได๋ เตะกันตับติบตับติบอยู่ โอ้ย แต่เมื่อยนำซูว่ะ แต่เจ็บ ไม่ค่อยได้กับถ้าห้ามออกกำลังกายกับเมื่อยเนาะ อ้าว เป็นเมื่อยอะ เจ้าบ่ได้ซ้อมให้กะเมื่อยแต่ว่า ยกเดียวเท่านั้นเลย แล้วก็ล้มจับแล้วแหละ เอาตีหน่อยเดียวก็ยังหอบผ้าหอบมา เอากินกินพู้น ข้าวกับบักกะทินแก่ แซ่บแท้ แซ่บแท้แซ่บว่า ยัดไส้ยัดไส้ อ่ะ จังใดก็อย่าลืมเด้อจ้า อย่าให้นางว่างค่ะ พยายามอย่าให้นางว่าง อย่าให้นางพักผ่อนจ้ะ นางบ่อยากพักพี่น้อง นางขี้คร้านนอนแล้ว เออ เดี๋ยวส่งให้ที่อยู่ โอ้ย บ่จักผ้าม่าน บ่จักเครื่องสไลด์กล้วย บาดนี่ โอ้ย ซ้ำสิเฮ็ดออเดอร์ซ้ำพันนี่แป๊บเดียวขนาดนั้นน่ะเนาะ เออ บ่วะ มีเครื่องสไลด์เลยเนาะ โพดโพ ทอดใส่กะละมัง ขอให้จะมีน้ำมันได้หลาย เออ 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 เอาอีกแล้ว แล้วสิเป็นสปอนเซอร์น้ำมันก็ทักมาเด้อ บ่เป็นหยังค่ะ น้ำมันฉันซื้อได้อยู่ แต่ว่าขอให้มีออเดอร์กล้วยพอ โอเคจ้ะ จะได้ก็ขอบคุณล่วงหน้าก็แล้วกันเด้อจ้า สำหรับออเดอร์รัวๆ ค่ะ ขอบคุณออเดอร์ล่วงหน้า 1,000 เด้อจ้า ค่ะ จักไผน้อ ไผน้อเด้สิ ดังไฟนำหลังพร้อม ไผน้อสิเป็นผู้โชคดีน้อ อุกอั่งทั่งใจเด้น้อย นางสิเข้าไปงอก เข้าป่ากล้วยให้มัดกินอย่างนี้ ส่งฟังใต้แต่ว่าอันส่งได้ค่ะ เอาค่าเอง เอาค่าส่งเองนะคะ แค่เจ้าก็ส่งข้ามไปซื่อๆ ค่าส่งข้ามไปซื่อ ค่ารถส่งข้ามไปนี่พอ อ่าฮะ โอเคค่ะ